আসিতেছে আব্দুল আহাদ সোহানের রচনা ও পরিচালনায় সিলেটি আঞ্চলিক নাটক স্বার্থপর, স্বার্থপর। পরিবেশনায় রাজনগর টিভি। কে ভাই আপনে? বইন গো, আমারে চিনতায় না, আমিউ লাগা গেরামর। আপনে ইনো বইয়া কিতা এমন চিন্তা কররা যে আমি জলজান্ত একটা মানুষ, আপনার আশপাশ দিয়া ঘুর ঘুর কররাম, আপনে কইতা পাররা না? বইন গো, কইমু কিলাখান, আমি বউত বড় একটা চিন্তার মাঝে আছলাম। কিতা এমন চিন্তা আপনার? বইন গো, মা বাপে বউত কষ্ট করি লেখাপড়া করাইছইন, কিন্তু টেকার অভাবে চাকরি ধরতাম পারছি না। কিতা কইলা আপনে? আপনে কুনু চাকরি পারা না? হুনো না, আমি নানি লাগা গাঁওর একটা ফুয়ারে পাইছি। কইছলামও কামের কথা, কইছে করবো, তুমি কিতা কও? লাগা গাঁওর ফুয়া? ফুয়া কুতা বালা নি গো মাই? ও না রে, আল্লাহ, ও আল্লাহ। কিতা অইছে তুমার? মাতিও না রে, বেদনায় জবর করি লইছে রে। কাম সারিও, তুমরা কাম সারো, আমি যাও। আসলে আমি অখানটাউ বুঝাইতাম চাইরাম যে আমি তুমারে বালা পাই। কিতা কইলে? তুই আমারে বালা পাস? অয় মামি, দেখো। আমরা বিয়া করিলাই। অখন বিয়া শাদি করতাম নায়, আগে আমার লেখাপড়া শেষ অইযাউক, বাদে বিয়ার কথা চিন্তা কর। ওটা টেনশন আলী। জি চাচাজি। ইয়ো কর বেটা, ও রাজ আসবিন মনে হয় ও উত্তর দৈন্য অনো পানির মাঝে। এই, খাড়া। ও কিতা ভাই, আপনারা রাস্তা আটকাইলেন কেনে? আটকাইছি দরকারে, তোর লগে বউত হিসাব নিকাশ আছে। হিসাব নিকাশ? আমার লগে আপনার কিতার হিসাব নিকাশ? এই, কিতা হিসাব নিকাশ বুঝস না নি? এখন তোর এই! নুর মিয়া! এই!